이것은 아마도 가장 많은 기능을 가진 선풍기일 거야. 90도로 접을 수 있고 테이블에 놓으면 선풍기이고 스트레칭하면 스탠드 선풍기예요. 4단 풍속 조절, 180도 회전 가능해요. 가습기이고 물을 넣으면 40평방미터의 공기를 쉽게 정화할 수 있어요. USB 포트가 있고 휴대폰 충전도 가능해요. 알뜰한 무드 등 침대 머리맡에 놓으면 매우 편리해요. 무음 디자인으로 밤에 자도 쓸 수 있어요. 지금 공장 직매로 2개 44,900원이에요.